สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีทุกคนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันยินดีพี่น้อง ตอนนี้เฮามาย้ายเสาไฟเนาะพี่น้อง ก็คือบ่าวสุกหั้นจ้างเนาะ จ้างเขาเจ้ามาบุกเบิกทางใหม่เนาะ ก็คือบุกเบิกทางลงไปนาเนาะ ไปนาที่น้อยๆเฮ็ดเฮือนใส่หั้นแหละพี่น้อง เฮ็ดบ้านสวนใส่หั้นแหละเนาะ บุกเบิกทางลงไปหั้นก็เลย มาเฮ็ดใหม่แปลงใหม่เบิด บัดนี้มันสายไฟเฮามันบ่อยากอันนั้นพี่น้อง เดี๋ยวสิให้พี่น้องเบิ่ง สายไฟเฮามันบ่อยากถืกกับทางปานใด เฮาก็ต้องได้มาย้ายใหม่เนาะ มันกีดทาง ตอนนี้เพิ่นกำลังบุกเบิกทางมาพี่น้อง บางทีเพิ่นเฮ็ดมาแต่พุ้นเนาะ อันตัวนั้นพ่อบ้านเพิ่น ผู้ใหญ่เพิ่น บุกเบิกทางลงมานี่ อันนี้รถจกเพิ่นก็กำลังจก น่าจะได้ย้ายหลายเติบพี่น้อง สายไฟก็ดี เบิ่งติพุ้น เดี๋ยวเฮาย่างไปก่อนซะ ให้เราอันนี้ ปาโถ อันนี้ก็รถหลุด บ่ว่าสิได้ย้ายใหม่เบิดบ่วะ บ่ว่าสิได้ย้ายใหม่เบิด โอ้ พี่น้องเอ้ย เฮ็ดลงมาทางเก่าวะนี่ บ่แม่นเนาะทางนี้ มันสิแบบสายไฟนะ เรื่องสายไฟ อันนี้ทางเก่าเฮาได้พี่น้อง สมมันเป็นป่า แต่ว่าบ่แม่นบ่ทางนี้ เขาสิซื้อไปเบื้องนาผัว ไปอันดินเขา ไปซอยแล้วนี่ติ ไอ้ดอนเราเห็นอย่างนี้ ไอ้ดอนเราขึ้นอยู่เถอะ โอ้ เราสิเอาออกได้กกอันนั้น อันนี้เสาไฟกู ว้า อิหยังเขาท่านถอดไฟให้บ่ บ่ โอ้ พี่น้องเอ้ย หลุดลงไปแล้วก็ เอ้ย บ่พอสมมุติเนาะ สำบัด เออ เอาออกก่อน จะม่วนเลยดีว่าเขาขับรถจก ไป เดี๋ยวให้เพิ่นหลุดก่อนพี่น้อง อาจสิย้ายสายไฟ ย้ายสายไฟพี่น้อง ไอ้ดอนย้าย ถูก ปลาผุดแล้วเอาออกเบิดปลาตัวนั้น โอ้ เราสิถมบัดนี้พี่น้อง เขาถากป่าออกพี่น้อง เอาขวดออกเบิดเนาะ มาลงมาซื้อเลยบัดนี้ เอารถจกเขาขวดออก แต่บ่อนนี่มันหลุม เขาสิบ่ถมบ่ ลาวเอาขี้ดินออกจากคิงมัน โอ้ เขามีเทคนิคให้เขาขับพี่น้อง โอ้ เขาสิเอาตัวนี้ออกบัดนี้ โอ้โธ่ แล้วก็เซียนเกิน คนขับนี่เซียนเลยดิ โอ้ เอาลงไปเบื้อง นี่แหละพี่น้อง เขาเจ้าสิเฮ็ดมานี่แหละเนาะ ทางเฮ็ดมาเชื่อมกับแต่ก่อนเที่ยวตัวนี้นี่ พี่น้อง นี่เที่ยวตัวเก่ามันอยู่นี่เนาะ แล้วก็มาต่อกับทางตัวนี้ลงหน้า อันนี้มาสอดนี่ แต่บ่อนป่าบ่อนนี่ไปทะลุหาหั้นเนาะ ป่ามันก็ฮกเติบแหละ ที่จ้างเขาเฮ็ด ว้าโธ่ ก็ถือว่าแบบ ก็อันนี้อยู่ได้พี่น้อง เขาก็คือสิเฮ็ดบ่ยากเนาะ ก็ถือว่าเขาเฮ็ดจั่งซี้ได้เงินดีอีหลี เฮ็ดบ่ได้ยากปานใดซ้ำ คิดว่านะ 30 ล้าน เออ เขาหาเงินมื้อหนึ่งได้สาม เอาหักค่านั่นนี่ออกซะเนาะ เอาไม้บ่ เสือ เอาไม้มา เอามาเบิ่ง ไม้อะ เอามาเยาะให้ลาว ลาวสิมุดไปนี่ บิดบ่ตัวน่ะฮะ ไม้ก็จะหามันบิดบ่ เอามาอีกเสือ เอา เออ เอา เออ เอา เดี๋ยว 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 เออ ได้ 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 ปะรถเสือ ยังท่อ ยังท่อนี่ โอ้ ดอนบ่าวลาว ไป เออ เดี๋ยวเขากวดลงมานี่ เออ ใส่เที่ยวนำกันกับเขานี่แหละ เออ แม่น เออ เราขุดมานี่เนาะบัดนี้ นี่เด้ เดี๋ยวเราขุดลงมานี่ หมุนอันนี้เบิดเนาะ ป่าเขาเฮ็ดออกเบิด คักขนาด รถจก สิป่าตึบส่ำใดก็บุไปได้ หมุนไปได้เบิด เอ้ย เบิดทุกอย่าง ยังกินคนเกือบบ่ได้ โอ้ ฮะ พระ พระ อยู่ไสล่ะพระ พระเอาอยู่เทิง ไปเอามาให้แล้วเดี๋ยวไป เสือปะหนึ่ง คือย่างไปนำไอ้ดอนพุ้น ย่างไปทางไอ้ดอนพุ้น ขึ้นไปเทิงวันนี้ เดี๋ยวถ้าเบิ่งจักหน่อยบัดทางแล้วเนาะพี่น้อง สิเป็นจั่งใด ฝนก็สิตก พอฝนบัดนี้ปะ ให้เขาแปงนี่ แปงนี่แล้วก็เขาก็สิหลุดมั้งบัดนี้ เดี๋ยวเฮามาถ้าเบิ่งว่าทางแล้วพุ้นแหละ หมอสิแล้วสิเป็นแนวใด มื้อสิแล้วมื้อเดียวบ่พี่น้อง ว้าพี่น้อง ตอนนี้เฮาลงมานี่ลมพายุมาบัดนี้ พุ้นนะ โอ้ ลมก็แฮงๆ มื้อหนึ่ง ว้า ฝนมา ลมมา เฮาลงมาลุ่มแล้วเขาจะหลุดดินอยู่เทิงพุ้นพี่น้อง พุ้นโรงพยาบาลก็ยังจอดอยู่นี่อยู่ จอดเด็กอยู่โต ฝนสิตกแท้ๆ นี่ งบาลยังจอดเหล็กอันนี้อยู่ จอดข้างๆ มันนี่ นี่พี่น้อง ลงไงเบิดอยู่ลุ่ม ลมมาแฮงอีหลี ป้า มาเฮ็ดอันนี้ต่อพี่น้อง มาก่ออันนี้ต่อเนาะ ว่า ไปอยู่ในเฮือนหนูไป ใส่เกิบนี่ ใส่เกิบนี่ เนาะ เออ จะติดอยู่บ่คุมอะ ว่าหนา บ่มีลมบ่ ตกกะตกซื่อๆ อยู่ มันก็บ่ได้แฮงปานนี้ เบิ่งติมันสิตกแฮง เบิ่งติขี้ฟ้ามันมืดมาแป๊บเดียว มันลมแฮง เพิ่นน่ะ เมื่อใดก็ตกอยู่ ตกอยู่ แต่มันบ่ได้ลมแฮงแนวนี้ มื้อนี้แล้วมันลมแฮงอะดี พูดแล้วมันก็คือสิตกแฮงมื้อนี้ อ้าย ฝนตกแล้วพี่น้องเอ้ย เขาเซาแล้วบ่ ฝนตกห่ำแล้ว บ่ติ เปิดเบิ่งหาสวิตช์ตัวดำหา เปิดปิดมันใหม่เบิ่งหา ดับซะ มาเลย นั่นเปียกเดียว เขาหลุดเลยวะ อยู่ฝนตกทางนะพี่น้อง เออ อากาศเย็นดีวันนี้ พี่น้อง ตอนนี้เขาเฮ็ดแล้วแล้วเนาะ สอดเลย แต่บ่ทันได้ออกว่ามันสอดกันเลย นี่เขาสิเอาดินขึ้นมาถมบ่อน โอ้ เขาเอาขึ้นมาให้รถดูดเนาะ เวลาเขาหลุดลงมาเนาะ โอ้ พี่น้อง เบิ่งติ แล้วก็บ่าวสุกก็ไปซื้อท่อมาเนาะ บ่าวสุกก็ไปซื้อท่อมา นะ มันจะได้มันก็ขอยไปทางนั้นอยู่ดี มันนู่นแหละ บ่หาแต่พูดขึ้นนะ เออ คันสิพูด พูดนะเอาเอง มันดินเฮา โอ้ย คนมันอย่างลุก อันนี้ดินรวมบ่นี่ ตัวเฮาเฮ็ดอยู่นี่ เออ โอ้ บ่อนนี่ให้มันเสมอ บ่ ค่อย บ่แม่นเนาะ ดินเฮาตัวนี้เนาะ ดินรวม ขอยไปแล้ว ขอยลงมา แต่ว่าดินเฮาขึ้นมาฮอดพี้ ดินบ้าน ดินบ้านเขาเนาะ เขามีแต่มาถมบ่อนก่อน เขาให้เฮาเฮ็ดบ่อนนี้ เฮาอยากเฮ็ดทางลงนาเฮา ตอนแรกเฮาว่าสิเฮ็ดลงดินเฮาเองบ่ บัดนี้ก็เลย ถ้าบ้านให้เฮ็ดอยู่บ่อนนี้ก็เฮ็ดอยู่นี่เนาะ เฮ็ดลงดินเฮาเอง เออ ว่าก็เฮ็ดลงดินเฮาเองหั่นแหละ ดินเฮา แต่ว่าบ่อนนี้บ่แม่นดินเฮา เขาว่าสิเฮ็ดอยู่ เออ แต่เขาจักยามใด เฮาก็อยากลง ให้มันมีหนทางไป ไปเว้ามาก็เนาะ แต่ก็บ่ได้อันนี้กันหลาย บ่ได้หนีกันหลาย แล้วก็ทางเก่าเฮาเนาะ ทางเก่าก็ลงนี่ ทางใหม่ก็นี่ ทางเก่ามันก็ตึบบ่ตึบ เออ ก็แม่นแหละ นี่พี่น้อง เออ เราก็สิลดราคาให้อยู่ดอก เพราะว่าบ่ได้เฮ็ดหลายปานนั้นติ เราใช้เวลาเฮ็ดมื้อเดียว เฮ็ดเองเด้ ท่อบักหนักๆ มันหนึ่ง คันบ่หารถ รถเหล้า รถจกเหล้า หรือว่ากิ้งลงเลยว่า แล้วก็ไอ้นี่ เออ ให้มันต่อกันก่อน ยาหั่น เฮาก็มายานำหลัง ให้ท่อนี่มันต่อกันก่อน สอง สี่ หก หกท่อนเนาะพี่น้อง ท่อ ว่าอันบักใหญ่มันหนึ่งเนาะ ท่อเท่าใดวะนี่ 80 บ่ 80 ได้ท่อนี่เนาะ 60 หนึ่งเนาะ โอ้ อันนี้ท่อเอามาใส่บ่อนนี่แหละพี่น้อง นี่แหละสิเอามาใส่บ่อนมันหลุบ ป้าพี่น้องเอ้ย เขาเฮ็ด เบิ่งที่แปนเบิดมือเดียว รถจกเขากับรถหลุดเนาะ บัดนั้นพู้นแหละพี่น้องก็สิเอาได้เอาท่อซุมนี้ลง ตอนนี้ก็ค่ำแล้วพี่น้อง จักสิแล้วมือเดียวหรือว่ามืออื่นเขาสิมาต่ออีกบ่ บ่อนหั้นแหละมันถมดิน ถมดินกับไปขุดออก เอาไปขุดออก โอ้ สายไฟถมดิน แบบมันอันนั้น เขารถเจ้ารถเต็ง คอยอันนั้น ให้เขาคอยขวนออกก็ได้ เสียมนี่แหละขวน จะให้รถจะได้ขวน ถมน้อยเดียวหรอก แต่มันดึงทางอะมัน ไปไป นี่พี่น้อง ทะลุทางนี้นะ กระจกลงมา เบื้องนี้ก็ทะลุนะ แล้วเรียบร้อยเนาะ ว่าทางมันสอดแล้วเรียบร้อย แต่เขาเฮ็ดทำบ่ทันแล้วหรอกพี่น้อง เขาก็ยังแปลงให้มันละเอียดเนาะ พวกเขายังแปลงอยู่ ทางหลัง ซื้อนี่เลย พอดีซื้อนะเลยวันนี้พี่น้อง ไปพี่น้อง แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อเนาะ อันนี้ก็มาเอาสายไฟ ว่าสิเอาสายไฟ ว่าสิแปลงสายไฟซอยน้อยๆ แหละเนาะพี่น้อง แปลงใหม่เนาะ สายไฟตัวเฮายัง ไปพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ขอตัวลาไปก่อนเด้อพี่น้อง ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย